ޝުކުރިއްޔާ އާކިފް. އޯކޭ. އަތަށް ތިހިރީ؟ މީ އެތާ މީހަކު ކޮއްޕާލީމަ ވެއްޓިފަ ވީ ގޮތެއް އަނެއް މާ ބޮޑު ކަމެއް ނޫން. ދޮލު މީ. ދަރިފުޅާ، ބައްޕަ އަދި ބަލާނެ އެކަން. ދެން ދޭ ގެޔަށް. ޔާން، ކޮއްކޮ ގޮވައިގެން ދޭ ގެޔަށް. ޝުކުރިއްޔާ އާކިފް. މިއަދު އާކިފް ނެތްނަމަ އައިރާ ވާނެ ގޮތެއްވެސް ނޭނގެ. އެއީ އަޅުގަނޑު ކޮންމެ މީހަކު ހުރިނަމަވެސް ކަންތައް ކުރާނެ ގޮތަށް. އެކަމަށް ޝުކުރު އަދާ ނުކުރިޔަސް ރަނގަޅުވާނެ. ހިނގާ ބޭސް އަޅަން. ތީ ބަހައްޓާކަށް ނުވާ. ތީ ބަހައްޓަން ވެއްޖެއްޔާ ތީ އިންފެކްޓް ވެދާނެ. އޯކޭ ވާނެ. މީ ހަމަ ކުނިލޭ. ކުނިލޭ؟ އާ، މިލޭ މިހާރު މިހިރީ ކުނިވެފައޭ. އެ ހިފަހައްޓަން އުޅެފިއްޔާ އަވަސްވާނެ އިންފެކްޓް ވާލެއް. އިރުކޮޅަކުން މަނާވެދާނެ. އެކަމަކު ސެވް ގެނެ. ބޭސް އަޅަން. މަންމަ އަބަދުވެސް ބުނާނެ މިހެން ހަލާކުވާ ތަންތަން އެގޮތަށް ބަންދުކުރާކަށް ނުވާނެ. އެހެންވެ އެހެން މި ބުނީ. އާ، އެކަމަކު ބޭސް ޖަހާފަ ލޭ މަނާ ނުވަންޏާ ޖެހޭނެ އިރުކޮޅަކު ބަންދުކޮށްލާ ބަހައްޓަން. ދެން ގެޔަށް ގޮއްސަ ރީތިކޮށް ދޮވެލާ ބޭސް އަޅާނީ. އާކިފަށް އެނގޭތަ؟ އާކިފް ބައްޕަޔާ އަހަންނާ މީގެ 20އަކަށް އަހަރު ކުރިން ޒުވާބެއްގެ ފަހުން ހަބަރެއް ނުވެ ހުރެފަ މިއަދޭ ހަބަރުވީ. އެހާ ދުވަސް ކޮށްފަ ކަމަކު ބުނީމަ. އެހެންވެ އާކިފް އަހަރެން ގޭގަ ބެހެއްޓީމޭ. އަލީއަކީ ވަރަށް ރަނގަޅު މީހެއް. އަހަންނަސް ވަރަށް ގިނަ ކަންތައްތައް ކޮށްދިން. އިށީނދެ. ކޮންތާކަށް ވަޒީފާއަށް ދާން ތިއައީ؟ އެއީ ފާޑެއްގެ ކުންފުންޏެއް. އެކަމް އަދި ނުވެ ފަށާ. ހީވަނީ ވަރަށް ފަށާނެ. އަދި ނުވެސް ފަށާ ތާކަށް ވަޒީފާއަށް ތިއައީ؟ އަސްލު ރަށުގަ ހުންނަން ބޭނުން ނުވާތީ. އަޅުން ގޮސްލަންތޯ؟ ގެޔަށް ދާން އެނގޭނެތަ؟ އާ، އެ ގެޔަށް ދާން އެނގޭނެ. އަޅުން ދިޔައީ.